ยายทองหวด อยากกลับมาเกิดอีกอยู่บ่ล่ะ บ่ค่ะ เฮ็ดจั่งใดสิฮู้ว่าสิได้มาหรือบ่มา เอา ก็ตั้งใจว่าสิบ่มาเกิดอีก ตั้งใจว่าสิไปนิพพาน เออ คืออยู่เว้ย เว้าตอบดีอยู่ แต่ว่า ให้ดูปัจจุบันเด้ ให้เบิ่งปัจจุบันเด้อ รู้ให้มันทันในปัจจุบันนี่แหละ ที่หลายๆ คนที่เขาถามมาว่า ฮู้ได้จั่งใดว่าจิตสุดท้าย ตายแล้วสิไปไส เขาถาม เฮาก็ตอบ ให้ดูปัจจุบันในความรู้สึกนึกคิดในปัจจุบัน แล้วจะรู้ได้ยังไง ยังมาว่าอยู่ คำถามนี่พวกเจ้าเข้าใจอยู่บ่ กับคำตอบนี่ ก็ดูปัจจุบันแม่นบ่ ความรู้สึกนึกคิดในขณะนี้ เดี๋ยวนี้ สมมุติว่าตายอยู่เดี๋ยวนี้เนี่ย มีความเบื่อหน่ายคลายกำหนัด บ่ปรารถนาหยังอีก ว่างๆ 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 บ่มีความรู้สึกกับสิ่งใดอีกเลย ในอิหยังก็แล้วแต่ เท่านั้นแหละ บ่มีหยังเลย นี่คือปัจจุบันเนี่ย ถ้าตายในปัจจุบันแบบนี้ มันก็ไปปัจจุบันแบบนี้ แล้วจะรู้ยังไงเวลาเราจะตาย ยังมาถามอยู่ ก็ยังว่าเบิ่งปัจจุบัน เบิ่งปัจจุบัน ฉะนั้นเฮาจึงฝึกหัดให้มันชินไว้ ในการนึกคิด นึกถึงหยัง ถ้าเฮาบ่ทันอาจสามารถปล่อยวางได้ เวลามีอารมณ์ อารมณ์หยัง อารมณ์บ่พอใจกับลูกเต้าเหล่าหลาน กับบุคคล กับหยังก็แล้วแต่ ที่เฮ็ดให้เฮาบ่พอใจ จงนึกถึงสิ่งที่ดี มีพุทธานุสติเป็นต้น นึกถึงพระพุทธเจ้า นึกถึงจั่งใดล่ะ นึกถึงเป็นภาพก็ได้ ผู้ใดก็มีความจำได้คือกันเบิดนั่นแหละ ตั้งแต่จำหน้าเงินใบ 20 ก็ยังจำได้ จำภาพพระพุทธเจ้า มันเป็นหยังสิจำบ่ได้ นั่นแหละ ถ้านึกถึงพระธรรมเด้ ก็คือเอาคำสอนของเพิ่น ความนั่นความนี่ออกมาเปรียบมาเทียบ ให้เห็น เห็นหยัง เห็นความจริง คือตอนนี้กูกำลังบ่พอใจกับคนผู้นั้นผู้นี้ ว่าเพิ่นว่าจิตสุดท้ายนี่ ตายแล้วไปนรกเด้ ถ้าอารมณ์นี่เกิดขึ้น เอ้า บ่เอา บ่เอา พอ พอ เนี่ย นึกถึงมื้ออื่นเช้ายังไปใส่บาตรนอนี่ นั่น มันก็เป็นจาคานุสติไปละ เนี่ย เอิ้นว่า ถ้ามันบ่อาจสามารถระงับได้ พยายามเปลี่ยนความคิดถึงพระพุทธเจ้ามั่ง พระธรรมมั่ง พระสงฆ์ที่เฮาเคารพนับถือมั่ง จาคานุสติก็คือ เอานั่นไปทาน เอานี่ไปทาน อยากเฮ็ดนั่น อยากเฮ็ดนี่ ให้คนได้อยู่ดี มีสุขเด้ ก็ว่าไป ก็เป็นจาคานุสติทั้งนั้นแหละ นั่นแหละ แต่ว่า อยากฮู้ว่าเจ้าของอารมณ์จิตสุดท้ายตายแล้วสิไปไส พยายามเบิ่งอารมณ์เจ้าของเด้อ ในปัจจุบันนี่แหละ แม่นปัจจุบัน สมมุติว่าเป็นอีก 10 ปีข้างหน้าจั่งสิตาย ถ้าเฮาไปคิดถึงเรื่องราวบ่ดี ในความโมโห ในความโกรธ นั่นแหละ ปัจจุบันนั่น ใน 10 ปีข้างหน้านั่น ก็สิไปนรกแหละ ถ้าความโกรธ โมโหผู้นั้น ซังผู้นี้ เกลียดผู้นี้ ความคับแค้นใจที่มันเกิดขึ้น ในความบ่พอใจนั่นแหละ นี่ อารมณ์ตัวนี้ ระวัง แต่ว่ายังนึกอยากเฮ็ดโบสถ์เฮ็ดศาลา อยากชักชวนคนมาฟังธรรม ปฏิบัติธรรม เพราะว่าเจ้าของฮู้ เจ้าของเห็นแล้วเกิดความปลื้มปีติดีใจ นี่ อารมณ์เป็นกุศลหมู่นี้ นึกถึงแนวหมู่นี้ ถ้าตายในขณะที่นึกถึงจั่งซี้ มีความรู้สึกปรารถนาหวังดี อยากให้ผู้อื่นมารู้ธรรมเห็นธรรมเด้ มันอธิบายยาก จั่งซี้ ปึ๊บ เพราะว่าตายกึกลงไปหั่น มันก็ไปสวรรค์นั่นตั๊ว นี่ยากหยัง ให้พยายามอยากฮู้ อารมณ์จิตสุดท้ายก่อนสิตาย ก็ให้เบิ่งปัจจุบันนี่แหละ ถ้าสมมุติว่ากูตายตอนนี้ลงไป กูนึกถึงหยัง กูก็ไปตามนั่นแหละซะก่อน ถ้าบ่นึกถึงหยังเลยเนี่ย มันก็สบายนั่นตั๊ว บ่นึกถึงหยัง บ่มีอารมณ์ใดทั้งสิ้น ว่างขาดจากความรู้สึกต่างๆ ที่เป็นของกู ของโต ของตน ของหยังก็แล้วแต่เนี่ย วางให้เบิดเลย ตัวนี้ความรู้สึกสิบอกเองเด้อ ตัวนี้ ความรู้สึกสิบอก บ่มีห่วงหยัง บ่มีกังวลกับเรื่องใด ห่วงหาในญาติ เครือญาติต่างๆ ก็บ่ห่วง ก็บ่หยัง แล้วก็บ่กังวล บ่ตกใจว่าสิไปไสมาไสอีก นี่ความรู้สึกตัวนี้ บอกบ่ถืก มันได้เทียบตั้งแต่ว่าว่างๆ เท่านั้นแหละ เทียบเอาเด้นี่ ว่าความรู้สึกก็บ่มีความรู้สึกซะเลยซ้ำไปล่ะ แบบสบาย แบบบ่มีที่ไป บ่มีที่มา เพิ่นก็ว่าไปแต่จั่งซี้แหละ นั่นแหละ ถึงว่าหลายๆ คนบอกวิธีว่า เฮารู้บ่เท่าทันอารมณ์ของเจ้าของ เอิ้นว่าผัสสะ เฮาดับบ่ทันมัน คือจั่งเรื่องเฮาเห็นผัดเผ็ดปลาดุกนี่ เฮาฮู้รสชาติมันปั๊บโลดเด้ นั่นแหละ คิดเบิ่งคักๆ เด้อ แม่นหรือบ่แม่นก็ดี ถ้าสิเดใส่ผัดเผ็ดปลาดุกปุ๊บนี่ รสชาติมันเต็มในหัวใจล่ะ เห็นบ่ เป็นจั่งซั้น นี่เพิ่นยังว่าให้พิจารณาอาหารมั่ง ความรู้สึกในปัจจุบันของเฮานั่น ให้นึกดีๆ ให้พยายามทำความเข้าใจเจ้าของเองให้มันได้ ทำความเข้าจิต ทำความเข้าใจของเจ้าของให้มันได้ รู้เท่าทันความนึกคิดของเจ้าของ ว่าอยู่ในอารมณ์โลภ อารมณ์โกรธบ่ หรืออารมณ์ใด เนี่ย รู้ ถ้ารู้ทัน ถ้ารู้แล้วมันก็ดับเองดอกนา บ่หาแต่ว่าดับดอก พอถ้ารู้ปึ๊บมันก็เซาเอง แล้วมันก็ปีนไปเรื่องใหม่ เฮาก็นำไปเรื่องใหม่คือกัน นั่นแหละ อันใดที่นึกคิด สมมุติว่าเฮาคิดถึงญาติพี่น้องบุคคลผู้ใดผู้หนึ่ง ถ้าว่าเอื้อยกูอยู่จั่งใดน้อ ถ้ายังมีกูอยู่มันก็ยังไปเกิดนำเอื้อยนั่นแหละ รู้จักบ่ล่ะ ตายแล้วก็ไปหาเอื้อยนั่นแหละ กูนี่ กูนี่ มีความรู้สึกว่านี่เป็นญาติกันนี่ เห็นบ่ เอื้อยกูนี่ นึกถึงตายปั๊บก็ไปอยู่นำเอื้อยนั่นแหละ มันจุติไปหั่นซะก่อน เคลื่อนที่ไปหั่นซะก่อน ส่วนครุกรรมอันใดสิหนักกว่ากันก็จั่งว่ากันอีกทีหนึ่งดอก นี้แยกย่อยละเอียดตัวนี้ ทีนี้ถ้าว่าตายมันได้กูไปอยู่นำพระพุทธเจ้ายามนั้นนะ นึกถึงภาพพระพุทธเจ้าพร้อม ดีที่สุด แต่ว่ายายทอง ยายทองหวด เจ้าคิดถึงข้อยอยู่บ่ ตลอดเวลาเลยบ่ แบบพักสายตาเถอะนะคนดีเลยบ่ เอ้า ก็แม่นตัวพักสายตา คืออย่าไปมองผู้อื่นเลย มองอยู่ผู้เดียวนี่ ไผนึกถึงพระก็ตามหน้า สวรรค์เป็นอย่างต่ำ ใจบ่ล่ะ นึกถึงพระพร้อม เป็นที่อยู่ของจิต เมื่อมันมีความสงบดีแล้ว พิจารณาธรรมที่ อย่ามองข้ามเด้ คำบอกง่ายๆ อันนี้เด้ เอาพระเป็นที่พักจิต พักความคิด อย่าปรุง อย่าแต่ง อย่าอิหยัง แล้วก็เกิดปีติ ที่เฮานึกเห็นหน้าเพิ่นปึ๊บมานี่ เกิดความยิ้มแย้มแจ่มใส มีอาการปีตินั่น มันสงบแล้วจากความคิดอยากได้ อยากดี อยากมี อยากเป็น พิจารณาเลยบาดนี้ พิจารณาได้เลย พิจารณาคำสอนที่เพิ่นสอนออกไป แม่นบ่ล่ะ เพิ่นเว้าว่าแม้ความพลัดพรากจากสิ่งอันที่เป็นที่รักก็เป็นทุกข์เนาะ โอ้ย สแม่นๆ เบิดสุอันสุแนวแท้ นั่น แม่นบ่ล่ะ บัดนี้มันก็คิด ผู้ที่มีประสบการณ์อยู่แล้ว คือเจ้าคิดฮอดผัวเจ้านั่นแม่นบ่ เพิ่นเว้าถืกเบิด เพิ่นคือมาเว้าถืกคักถืกแน่แท้ เป็นทุกข์ เฮาอาลัยอาวรณ์ฟูมฟายอยู่กับเรื่องจั่งซี้ นั่น เกิดความลึกซึ้งนึกถึงบุญคุณแม่นบ่ล่ะ ถ้าบ่มีเพิ่น โอ้ย กูจะสิไปจมอยู่ไส ไปเด้ บัดนี้มันสิไปหั่นล่ะ นั่น นี่เป็นกุศล เจ้านึกถึงไปล่ะ ไล่ไปเรื่อยๆ นึกไป จนถึงสุดท้ายว่า เกิดเป็นหยังกะซ่าง เพิ่นว่า นั่น ทุกข์ทั้งนั้นนะ ขนาดว่าเป็นเทวดาก็ยังทุกข์ เฮาก็บ่เคยเห็นจักเทื่อ เพิ่นก็ยังว่าทุกข์ เกิดเป็นคนเฮาก็ยังทุกข์ส่ำนี้ เกิดเป็นหมูเป็นหมาเป็นหมี มันสิทุกข์กว่านี้อีก เนี่ยก็ไล่ไปนะ โอ้ แต่ก็มันสิว่างคลายในความรู้สึกของเฮา สิเกิดความหน่ายขึ้นมาเองดอก เป็นหยังกะซ่าง กูบ่เอาอีก กูบ่เกิดอีก เนี่ย ความรู้สึกเฮาสิบอกของเฮาเอง นั่นแหละ พยายามทำให้ชิน ทำให้บ่อย ทำให้มาก ทำบ่อย ทำมาก จนชิน ชินแล้วสิรู้ทางของมันเองดอกนะ ที่เพิ่นจึงบอกว่าทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดั่งญาณ ญาณก็คือรู้นั่นแหละ รู้ทางมันเองนา รู้จั่งใดจั่งใด มันสิบอกในตัวผู้เฮ็ดเองนั่นแหละ เน้น อยากว่าล่ะ รู้ให้มันทัน เน้น อารมณ์จิตสุดท้ายนี่ เฮาบ่ทันได้ป่วยก็ซ่างมันนา เป็นหยังคือบ่เฮ็ดให้มันชิน แม่นบ่ เฮาบ่ทันได้ว่าใกล้สิตายก็ซ่างมันนา แต่ว่าความตายบอกบ่ได้เด้ว่าใกล้หรือบ่ใกล้ ปั๊วลงคราวเดียวงอกลงตายโลดเด้ บ่ได้ยากเด้ภาษาตาย คนที่ฝึกหัดปฏิบัติธรรมมาแล้ว ให้เอาธรรมเป็นที่พึ่ง พึ่งก็คือระลึกถึงอยู่เรื่อยๆแหละ มาเป็นเครื่องระงับดับทุกข์ของเจ้าของเองอะ ดับความรู้สึกที่กำลังคับแค้นอกคับแค้นใจนั่นนั่นนี่นี่ก็ว่าไป นั่นแหละ อาการเจ็บไข้ได้ป่วย ถ้ามันมาถึงปุ๊บ ที่มีธรรมอยู่แล้ว บาดนี้มันชินอยู่แล้ว มันบ่ได้ไปกังวล มันบ่ได้โวยวายฟูมฟาย โทษนั่นโทษนี่กับไผเด้ นี่มันสิหมุนเข้าหาบาดนี้ หมุนเข้าในความรู้สึกทุกอย่าง คำสอนสิค่อยม่วนเข้าหากัน รวมเข้า รวมเข้า คำสอนรวมแล้วก็สิเห็นทุกข์เห็นโทษอิหยังต่างๆ เกิดความเบื่อหน่าย นิพพิทาญาณ เกิดความเบื่อหน่ายบาดนี้ โอ้ กูบ่เอากับมึงคักหน้า นี่ จิตมันมีหม่องอยู่รวมเป็นอารมณ์เดียว เอิ้นว่าเอกัคคตาจิต เอกัคคตารมณ์ เนี่ย มันฮอดระงับความรู้สึกเจ็บปวดในร่างกายก็ได้ มันเกิดภาพพระขึ้นมาในหัวใจพุ้น พุ้น จักว่ามันหนีจากความรู้สึกนี้ไปยามใด ซะเกิดมันตายจั่งซั้นแล้วมันก็ไปเลยล่ะ เนาะ แต่ว่าเว้านี่ง่ายๆเด้ อันนี้เว้านี่ พวกเจ้าสิง่ายหรือสิยาก พวกเจ้าต้องไปพยายามฝึกหัดเอา จักบ่ล่ะ จะไปมันได้ก็ไปเด้ บ่อยากไปก็บ่ไปเด้ นั่นแหละ จั่งว่ามันอยู่ที่โตเฮาเอง บ่ได้อยู่นำผู้อื่น ส่วนคนบ่ฝึกหัดปฏิบัติธรรม มันก็โวยวายฟูมฟาย จ่มพุ้นด่าพี้ โทษคนเฝ้ามั่ง แม่นบ่พวกเจ้าว่า กูฮ้อน กูหนาว ด่าหมอ ด่าหยังไปเบิด ด่าพี่ด่าน้อง ด่าลูกด่าหลาน โทษไปเบิด และสารพัดนึกที่มันสิโทษ ดึงเข้ามา ความคับแค้นใจอันใด จักจ่มโวยวายฟูมฟาย จักหวงสิ่งหวงของ ย้านตาย อยากว่าล่ะ สำหรับคนปฏิบัติธรรม นี่โอกาสทอง อยากว่า โอ้ โอกาสของเรามาถึงแล้วนี่นะ พยายามโลด โอกาสมาถึงแล้ว เกิดเป็นหยังก็ตายทั้งนั้นทั้งนั้นก็ว่าไป โอ้ย เกิดเป็นคนก็ยังตาย เทวดาก็ต้องตาย พระอินทร์พระพรหมก็ต้องตาย กูบ่เอากับมึงอีกแล้วบัดนี้ นึกธรรมหมุนม่วนเข้ามาหารวม นั่นแหละ มันสิเป็นดอกนา อาการของไผของมัน เวลามันสิเป็นนั่นน่ะ นี่ก็เคยฟังพอแฮงแล้ว นี่ก็ดี ก็คือเว้าดูๆนั่นแหละ โลกกับฟ้าหมุน โลกก็หมุนอยู่ บ่ว่าสิเป็นต้นไม้ภูเขาเรียบ หมุนใส่กัน หมุนจากจุดน้อยๆ ในระหว่างกลางโลกซะก่อน แล้วหมุนกว้างขึ้น กว้างขึ้น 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 แล้วก็เรียบเบิดเลย เบิดโลกเลย เฮาตัวเป็นตัวรู้อยู่โกกลางๆนี่ โลกอันนี้อยู่นี่ ฟ้าอยู่จั่งซี้ นี่ก็หมุนคือกัน โลกก็หมุนคือกัน หมุนแล้วปีนเข้ามาหากันเป็นอันเดียวกันได้จั่งใดนี่ นะ เป็นตาอัศจรรย์ดีอยู่ ตอนนั้นนั่งสมาธิอยู่บ่ บ่ ก็คุยกันมานำรถนั่นแหละ ตอนนั้นคุยแต่เรื่องธรรม จักว่า คุยกับเรื่องธรรมะดอก ไปกับพวกน้า พวกอดุล พวกหมู่นี้แหละ ไป บาดสิเป็นทั้งเป็นโลดอ่ะ นี่ส่งอารมณ์อันเป็นกุศลนั่นบ่ ผลของมัน เฮาบ่ได้เคร่งเครียดอิหยังดอกในการปฏิบัติ ส่งอารมณ์อันเป็นกุศล คุยอันใดก็น้อมถึง นึกถึงหลวงตาอันใด หัวใจมันพองโต มันปลื้มจิต จักว่าล่ะ นึกถึงยามใด โอ้ย มันคือไห้อยู่เรื่อยนี่ มันเต็ม มันอิ่ม คือนึกถึงธรรมที่เพิ่นแสดงออกมา แล้วเฮามาเทียบกับของเฮาเอง คุยไปคุยมา มีแต่ความปลื้มปีติอย่างเดียว บาดสิเป็นก็เทเลอร์ขึ้นโลด ตามืนๆอยู่นี่แหละ บ่ได้หลับตาดอก บาดสิเป็นฟึบออกไปคนละโลกกันเลย ฮู้อยู่ว่ารถมันแล่นอยู่เทิงสันเขื่อนนั่น อยู่อำเภอเพ็ญนั่น ฮู้ เป็นหยังสิบ่ฮู้ รถก็แล่นก็เห็นรถแล่น แต่ว่าอีกอันหนึ่งก็เป็นของมันอันหนึ่ง อันนี้ก็เป็นฟ้ากับดินหมุนคนละอันกัน รถแล่นก็ฮู้ แต่ว่าอีกอันหนึ่งมันก็รู้อยู่หม่องนี้นะ เนี่ย นี่มันจะอธิบายว่าจั่งใดวะ อธิบายยากๆ ต้องเป็นเอาเองจั่งสิรู้ โลกนี่หมุน ต้นไม้ภูเขา หยังกะซ่าง ทั้งดิน ทั้งน้ำ ทั้งลม ทั้งหมุนเป็นอันเดียวกัน เรียบไปเบิดเลยโลก โลกเรียบ ทั้งอากาศคือก้อนขี้ฟ้าก็หมุนคือกัน หมุนแล้วก็ปีนพับใส่กัน พับโลด เนี่ย โตรู้เฮาก็รู้อยู่นี่ นี่โตนี่ ก็ว่าเฮาเองล่ะ อันนี้ อันว่ารู้นี่ เนี่ย เป็นอยู่จั่งซี้นี่ แล้วมันเป็นจั่งซั้น เวลามันเป็น ส่งอารมณ์มันเป็นกุศล ตั้งแต่กี้เฮ็ดได้อยู่ประมาณ 18 ชั่วโมง ตั้งแต่เป็นคนคือพวกเจ้านั่นแหละ วอกเวกวอกเวกเล่นนำหมู่อยู่เด้ แต่ว่าภาพพระข่อยยังอยู่ในหัวใจข่อยนี่แหละ เปลี่ยนไปเปลี่ยนมาอยู่ เดี๋ยวก็หลวง แต่ว่าอันดับหนึ่งเลยคือหลวงตา เริ่มจากคุณมานี่ พระพุทธเจ้ามั่ง หลวงตามั่ง หลวงปู่มั่นมั่ง สับไปสับมา ห่าลางเทื่อกับพระองค์อื่นๆ มั่ง จักเพิ่นมาแต่ทางใด ดีคือกัน อยากว่าล่ะ เพิ่นหังมาเอาเองดอก มันเป็นเอาเองดอกนา บ่หาแต่อยากเห็น ส่งอารมณ์เป็นกุศล สวดมนต์ตะกี้สวดหนักกว่านี้อีกเด้ บ่ได้สวดซ่าๆ แบบนี้เด้ สวดเอาตามถนัดกับของเอง สวดบักเร็วพร้อม บ่ได้สวดธรรมดา สวดมื้อหนึ่ง มื้อหนึ่งนั่นล่ะ 3-4 ชั่วโมงพุ้นเด้ ขนกวาดมาเบิดหนังสือนั่นล่ะ เอามาสวดมนต์นะ มันอยู่ในจังซั่นแหละ เอิ้นว่าส่งอารมณ์เป็นกุศลคือเก่า ถ้านั่งก็นั่งบักพอแฮง ถ้าย่างก็ย่างพอแฮง เอาจังซั่น เอาจนว่ามันย่างบ่ออก จุจะ จุจะ ปวดหัวเข่านี่ธรรมดาบ่ เมื่อย นี่จักก็ล่ะ เฮ็ดไปเฮ็ดมาอยู่หั่นแหละ ที่เว้านี่มันเว้าง่ายๆ เด้ ก็เว้าแนวเจ้าของเป็นเอง ง่ายจนเป็นมาพอแฮงเลยเนาะ อันพวกบ่เป็นจะนำไปเว้าได้ ไปคิดเอาจังซั่นจังซี่ ปรุงแต่งไปเลยล่ะ อีแหล่มันนั่งสิหาเอาแนวไปเว้าอีแหล่ เอาพอ